އަލިފް އަލިފް ތޮއްޑޫ ހަނދުވަރީ ވިލާ ފާތިމަތު އިބްރާހީމްގެ ޖޭމު ވިޔަފާރީގެ ފެށުމަކީ، ގަސްދޮށަށް ވެއްޓިފަ ހުންނަ މޭވާގެ ބޭނުން ފައިދާ ކުރަނިވި ގޮތެއްގަ ކުރެވޭނެ ގޮތެއްގެ ވިސްނުންތައް. ތޮއްޑުއަކީ ގިނަ އަދަދަކަށް މޭވާ ހައްދާ، މޭވާ ލިބޭ ރަށަކަށްވުމާ، ފާތިމަތު އިބްރާހީމަކީ އެކި ކަހަލަ ކާއެއްޗެހި ތައްޔާރުކޮށް، ތަފާތު ބާވަތްތަކުގެ ރަހަތައް ތަޖުރިބާކުރަން ބޭނުންވާ މީހަކަށްވުމަކީ، މިއަދު އަމިއްލަ ބްރޭންޑުގެ ޖޭމު ފުޅީގަ ބަންދުކޮށް، ވިޔަފާރިއަށް ނެރުމުގެ މައިގަނޑު ސަބަބު. ހަގީގަތުގަ މި ޖޭމް ތައްޔާރުކޮށް، ރަހަ ހެޔޮވަރުކުރުމާ ވިޔަފާރިއާ ގުޅުމެއް ނެތް. އޭރު ވިޔަފާރީގެ ހިޔާލެއްވެސް ނެތް. 20އަކަށް އަހަރު ކުރީގެ ރައްޓެއްސެއް ޖުމްހޫރީ މޭވާން ޖޭމް އުފައްދާ ވާހަކަ ބުނެފަ އޮތުމުން އެ ހިޔާލު ސިކުނޑީގަ ދިޔައީ އެނބުރެމުން. ނަތީޖާއަކީ އަހަރުތަކެއް ފަހުން ނަމަވެސް، އަމިއްލައަށް އެ ތަޖުރިބާ ކުރަން ބޭނުންވުން. ފުރަތަމަ ފެށީ ޖުމްހޫރީ މޭވާއިން. އެއީ އޭރު އެންމެ ގިނައިން ތޮއްޑޫން ލިބޭ އެއް މޭވާ. ބޭނުންވާ ތަކެތި އެކި ވަރަށް މިނެކިރާގެން ކައްކާ، އަސްލު ރަހަ އަންނަންދެން ތަޖުރިބާކުރި. ޖޭމް ތައްޔާރުކޮށް ބަހައްޓާގެން ކިހާ ދުވަހެއްވަންދެން ހުރޭތޯ ބެލި. އެ ރަހަ އާއިލާގެ މެމްބަރުންނަށް ދެއްކި. މާލޭގަ ދިރިއުޅޭ އާއިލީ މެމްބަރުންނަށް ފޮނުވި. އެންމެން ވެސް ބުނީ ރަހަ ބަރާބަރު ކަމަށް. އެކަމަކު އެހިސާބުން ވެސް ވިޔަފާރިއެއްގެ ވިސްނުމެއް ނެތް. ފާތިމަތު އިބްރާހީމްގެ ޖޭމު ވިޔަފާރިއަކަށް ބަދަލުކޮށްލުމުގެ މޭސްތިރިއަކީ ރާއްޖޭގެ މަޝްހޫރު ދަނޑުވެރިޔާ ތޮއްޑޫ ގަމީރާ، ފާތިމަތު އިބްރާހީމްގެ ކޮއްކޮ. ޖޭމްގެ ރަހަ ރަނގަޅުވުމުން ވިޔަފާރިއަކަށް ބަދަލުކުރުމުގެ ލަފާދީ އެކަމުގަ އެހީވީ ގަމީރާ. އެހިސާބުން ވިޔަފާރިއަކަށް ބަދަލުކުރި. ޖުމްހޫރީ މޭވާއަށްފަހު ފަޅޯ، އޭގެ ފަހުން ކަރަޔާ އަނބު، އަދި މިހާރު މިކްސް ފްރުޓް ވެސް އުފައްދަން ފަށާފި. ރަނގަޅަށް ލޭބަލްކޮށް ފުޅީގަ ރަނގަޅަށް ބަންދުކުރަން ފަށާފި. އެކަމަކު ފާތިމަތު އިބްރާހީމްގެ ޖޭމު ވިޔަފާރި އަދިވެސް އޮތީ ތޮއްޑޫގެ އެތެރޭގެ ވިޔަފާރީގެ ގޮތުގަ. ތޮއްޑޫގެ ގެސްޓް ހައުސްތަކުން ފަތުރުވެރިންނަށް އެ ރަހަ ދައްކާ. ތޮއްޑުއަށް ޒިޔާރަތްކުރާ ފަތުރުވެރިންގެ މެދުގަ މަގުބޫލުވެ، އެމީހުންނަކީ ވެސް ކަސްޓަމަރުންނަށް ވެއްޖެ. އެކަމަކު އަދިވެސް ރާއްޖޭގެ އެހެން ރަށްތަކާ ހަމަޔަށް ތޮއްޑޫގަ ހައްދާ ތާޒާ މޭވާއިން އުފައްދާ ޖޭމްގެ ރަހައެއް ނުދޭ. މިހިސާބުން އޮތް ސުވާލަކީ، ބޭރުން އެތެރެކުރާ ޖޭމްގެ ބަދަލުގަ ފާތިމަތު އިބްރާހީމް އުފައްދާ ޖޭމް ބޭނުންކުރަންވީ ސަބަބު. އެ ޖޭމް ރާއްޖޭގެ ރަށްތަކުގެ ފިހާރަތަކާ ހަމަޔަށް ގެންދަންވީ ކީއްވެތޯ؟ މި ޖޭމުގަ ނުހުންނާނެ އެއްވެސް ކެމިކަލެއް ބަންދު ކުރުމުގަ ވެސް ބޭނުންކޮށްފަ. މި ހަމަ ފްރެޝް ފުރުޓް މީގަ ހުންނާނެ. އެހެންވީމަ މި ޖޭމު ވަރަށް ތާޒާ ވާނެއްނު. އެހެންވީމަ މި ޖޭމު ބޭނުންކުރަނީ. މިހާރު އާންމުކޮށް ޖޭމް އުފައްދަނީ ހަފްތާއަކު ތިން ދުވަހު. ދުވާލަކު 150އާ 200އާ ދެމެދުގެ އަދަދަކަށް ފުޅި ތައްޔާރުކުރޭ. އެވަރުން ތޮއްޑޫގެ މާކެޓަށް ފުދޭ. އެކަމަކު އިތުރަށް ފުޅާކޮށް، ޕެކިން ވެސް މިހާރަށްވުރެ ރަނގަޅުކުރަން ފާތިމަތު އިބްރާހީމް ބޭނުންވޭ. އެކަމަށް އޮތް ގޮންޖެހުމަކީ މާކެޓް. ތޮއްޑޫން ބޭރަށް އޭނާގެ ރަހަ ގެންދިއުމަށް އޮތް ހުރަސްތައް. އެ އޮޅި ގިރާ ކުރެވިއްޖެނަމަ މިހާރަށްވުރެ މާ ފުޅާކޮށް ޖޭމް އުފައްދަން އޭނާ ހުރީ ތައްޔާރަށް. ކުރިޔާ ހިލާފަށް މިހާރު މޭވާ ލިބުމުގަ ވެސް ދަތި. ކުރިން ގަސްދޮށުން ލިބޭ މޭވާ މިހާރު ލިބެނީ ގަނެގެން. އެކަމަކު އެއީ މައްސަލައެއް ނޫން. މައްސަލަޔަކީ މާކެޓް. ތޮއްޑޫން ބޭރުކުރެވޭނެ މަގު. ރާއްޖޭގެ އުތުރާ ދެކުނަށް އޭނާގެ ރަހަ ފޯރުކޮށްދިނުން. ޖޭމް ފުޅިއެއްގެ އަގަކީ ކަރާ ފިޔަވާ އެހެން ބާވަތްތައް 90 ރުފިޔާ، ކަރާ 100 ރުފިޔާ. ތޮއްޑޫ ފައިން ބޭކަރީން މި ޖޭމް ލިބޭނެ.